అందరికీ హాయ్ అండి. మనకి ఇది వచ్చేసి బోస్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్. ఒకసారి చూడండి. మనకి దీని కంప్లైంట్ వచ్చేసి కస్టమర్ మనకి స్పిన్ అవుతున్నప్పుడు ఫ్రంట్ నుంచి స్మోక్ వచ్చింది అన్నారు. ఒకసారి మీకు చూపిస్తాను చూడండి. చూడండి గ్యాస్ కిట్ ని డ్రమ్ వచ్చి పామేసింది. డ్రమ్ కూడా స్ట్రక్ అయిపోయింది. ఇది చూడండి మీకు చూపిస్తుంది దగ్గర నుంచి. ఇది దీని కంప్లైంట్ వచ్చేసి మనకి స్పైడర్ పోయింది. డ్రమ్ కూడా జామ్ అయిపోయింది. అసలు మూమెంట్ లేదు. ఎటు కదిపినా సరే కనీసం తిరిగి మూమెంట్ కూడా లేదు. సో మనం దీన్ని ఓపెన్ చేద్దాం. బ్యాక్ సైడ్ మనకి 2 స్క్రూస్ ఉంటాయి. మనకి దీనికి స్టార్లు ఉంటాయి. బోస్ మిషన్ కి ఏదైనా సరే స్టార్స్ ఉంటాయి. స్టార్ స్క్రూ డ్రైవర్ వాడాలి. 10 ఇది ఉంటుంది. చూడండి ఈ విధంగా ఉంటుంది. లోపల మనకి ఇది వచ్చేసి పీసీబీ. ఇది వచ్చేసి మనకి పీసీబీ సైడ్ మీదని కూడా 2 లాకులు ఉంటాయి. ఇవన్నీ లాకులు పీసీబీకి. ఫ్రంట్ మనకు 2 స్క్రూస్ ఉంటాయి డిటర్జెంట్ టబ్ దగ్గర. మీకు అవి కూడా చూపిస్తాను. మనకి ఛానల్ లాక్ చేసి ఉన్నవి. మనకి డిటర్జెంట్ టబ్ ఓపెన్ చేస్తే ఈ సైడ్ మనకి 2 స్క్రూలు ఉంటాయి. ఇది ఒకటి, ఇది ఒకటి. ఇది వచ్చేసి మనకి పీసీబీ. మనకి పీసీబీ కనెక్షన్స్ రిమూవ్ చేసేటప్పుడు మాత్రం కొద్దిగా మన ఏ వైర్ ఎక్కడ తీస్తున్నాం అనేది ఒకసారి మీరు చెక్ చేసుకొని తీయండి. ఎందుకంటే మనకి చూడండి కొన్నిట్లకైతే ఎలాంటి సీరియల్ లేదు, కానీ యాక్చువల్ గా జాక్ విషయంలో మనకి ఐడెంటిఫై చేయొచ్చండి, ప్రాబ్లం లేదు. ఇది దేని జాక్ అయితే దాంట్లోకి మాత్రమే ఫిట్టింగ్ అవుతుంది, వేరే దాంట్లోకి అయితే అది ఫిట్ అవ్వదు. సో ఆ విధంగా మనం చేయొచ్చు, కానీ ఒకసారి ఏదైనా ఒక ఫోటో కానీ వీడియో కానీ తీసుకోవడం మంచిది. అంటే కొన్ని జాక్స్ డైరెక్షన్ మారిపోయే అవకాశాలు ఉంటాయి. ఒకేలా ఉంటది జాక్, 2 వైపులు కూడా ఒకేలా ఉంటది. అలాంటప్పుడు ఏంటంటే రివర్స్ అవుతాయి కొన్ని. ఈ విధంగా మొత్తం కూడా రిమూవ్ చేసుకున్న తర్వాత మనకి ఇవి కింద క్లిప్ లా ఉంటాయి. క్లిప్ ని ఇలా నొక్కి మీదకి లాగితే మనకి జాక్ అనేది ఓపెన్ అయిపోద్ది. ఈ విధంగా ఓపెన్ చేసుకున్నాం. చూడండి ఈ విధంగా ఓపెన్ చేస్తాను. మనకి ఫ్రంట్ ప్యానల్ ఇది. ఫ్రంట్ ప్యానల్ లోకి మనకి గ్యాస్ కిట్ కి ఒక లెవర్ ఉంటుంది. ముందే గ్యాస్ కిట్ ఒక లెవర్ ని రిమూవ్ చేసుకొని మనకి ఫ్రంట్ ప్యానల్ అనేది ఓపెన్ చేసుకోవాలి. మనకి ఫ్రంట్ ప్యానల్ దగ్గర మనకి డోర్ స్విచ్ కూడా ఉంటుంది. డోర్ స్విచ్ కనెక్షన్ కూడా రిమూవ్ చేసుకోవాలి. ఓపెన్ చేసేటప్పుడు కొంచెం జాగ్రత్తగా ఓపెన్ చేసుకోండి. ముందుగా మీద యొక్క ఛానల్ అనేది ఓపెన్ చేసుకుందాం. ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత మనకి ఇది వచ్చేసి డిటర్జెంట్ ట్రే. మనకి ఇది వచ్చేసి ఇన్లెట్ వాల్ కనెక్షన్స్. మనకి మిషన్ అనేది మీదకి లేపితే మనకి కింద కూడా మనకి ఫ్రంట్ ప్యానల్ యొక్క స్క్రూస్ ఉంటాయి. ఇవి కూడా మనం ఓపెన్ చేసుకోవాలి. ఇవి కొద్దిగా జామ్ అయిపోతుంటాయి, ఎందుకంటే కింద వాటర్ పడినప్పుడు వాటి కూడా మనకి జామ్ అయిపోతాయి. ఇవి అవి సరిగా చూసుకొని మనం ఓపెన్ చేసుకోవాలి. ఈ విధంగా మనం స్ప్రింగ్ తీసిన తర్వాత అవి గ్యాస్ కిట్ లోపలికి తోసేసి ఈ విధంగా మనకి కిందకు నొక్కితే మనకి డోర్ అనేది ఓపెన్ అయిపోద్ది. ఇది వచ్చేసి గ్యాస్ కిట్ యొక్క స్ప్రింగ్. కిందకు నొక్కితే గ్యాస్ అనేది ఓపెన్ అయిపోద్ది. చూడండి మీకు చూపిస్తాను. ఈ లోపల ఇవన్నీ ఏవో గూళ్ళు పట్టేసినట్టున్నాయి. మొత్తం చెత్త చెదారం అంటే మిషన్ లో పట్టుకెళ్ళి పడిచేసాయి, కానీ ఎలాంటి వైర్లు అటు ఏం డ్యామేజ్ చేయలేదు. ఓన్లీ చెత్త చెదారం అంతా పట్టుకెళ్ళి అందులో పెట్టాయి. ఇవి మనం చూస్తాం చూడండి. మనకి వచ్చేసి సస్పెన్షన్స్ కూడా బాగా డ్యామేజ్ అయిపోయాయి. మన స్పైడర్ మార్చినప్పుడు తప్పనిసరిగా కూడా సస్పెన్షన్స్ మార్చేసుకోవాలా. మనకి వచ్చేసి ఫ్రంట్ వీటికి వాషింగ్ మిషన్ కి బ్యాలెన్స్ కోసం కొంత లోడ్ వేస్తారు రాళ్ళు. ఇవి ఓపెన్ చేసుకోవాలి. మనకి ఇది వచ్చేసి 8 కాదు సారీ 10 బిట్. ఈ విధంగా ఓపెన్ చేసుకున్న తర్వాత మనకి మేదని కూడా ఒక సపోర్ట్ రాయి ఉంటుంది. మేదని కూడా వెయిట్ బ్యాలెన్స్ వెయిట్ అంతటిని మిషన్ బ్యాలెన్స్ చేయడానికి. ఈ విధంగా ఇవి ఓపెన్ చేసుకున్న తర్వాత కొద్దిగా ఇది వెయిట్ ఉంటుంది. మనకి ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ వెయిట్ ఉండడానికి కారణం ఇదే. మనకి వీటి బ్యాలెన్స్ కోసం ఎక్కువ వెయిట్ వేస్తారు మిషన్ కి. ఈ విధంగా రిమూవ్ చేసి పక్కన పెట్టుకోవాలి. తర్వాత చూడండి మీకు చూపిస్తాను. ఇప్పుడు చూడండి సస్పెన్షన్స్ ఏ విధంగా డ్యామేజ్ అయిపోయాయి. అసలు సస్పెన్షన్స్ లో దమ్ము లేదు. ఇది వచ్చేసి మనకి మేదన ఉంటుందని చెప్పాను కదా ఇందాక, బ్యాలెన్స్డ్ బరువు. ఇది కూడా ఓపెన్ చేసుకోవాలి. ఈ విధంగా 2 ఓపెన్ చేసుకున్న తర్వాత మనకి ఇవి 2 రిమూవ్ చేసేసరికి మనకి మిషన్ వెయిట్ అనేది తగ్గిపోద్ది ఆటోమేటిక్ గా. మీరు బోల్ట్ అన్ని లాక్ చేసి ఉంటాయి. ఈ విధంగా అన్లాక్ చేసుకొని మనకి డ్రమ్ అనేది ఓపెన్ చేసుకోవాలి. ఇవి మనకి ఇన్లెట్ వాల్ యొక్క లైన్, డ్రమ్ కి ఇన్లెట్ డిటర్జెంట్ టబ్ కి మయాన్ వాటర్ ఫ్లో లైన్ ఉంటుంది.
దీని క్లిప్స్ ఉంటాయి. నోస్ పేర్ పని స్క్రూ డ్రైవర్ పని పట్టుకొని ఇలా నొక్కితే మనకి క్లిప్ అనేది ఓపెన్ అవుతుంది. దాని నుంచి మనకి ఈ విధంగా తీసేస్తే మనకి బయటకు వచ్చేస్తుంది. ఇది వచ్చేసి మనకి డిటర్జెంట్ టబ్. ఇది వచ్చి మనకి సస్పెన్షన్స్ కూడా ఓపెన్ చేసేద్దాం. డ్రమ్ బయటకు తీస్తున్నాం కదా. ఇది వచ్చేసి సస్పెన్షన్ కి 13 వోల్ట్ ఇచ్చారు. కొన్నిట్లకైతే క్లిప్లు ఉంటాయి, కొన్నిటికి బోల్ట్లు ఉంటాయి. దీనికైతే బోల్ట్లు ఉన్నాయి. ఇది మనకి డ్రమ్ తో పాటు ఫిక్స్ అయ్యి వచ్చింది. బయట సపరేట్ గా తీయాలని కావదు. మనకు బోస్ మిషన్ ఏదైనా సరే మనకి సపరేట్ గా సస్పెన్షన్ చేంజ్ చేయడం కాదు. ఒకవేళ సస్పెన్షన్ చేంజ్ చేయాలనుకుంటే తప్పనిసరిగా డ్రమ్ అనేది ఓపెన్ చేయాలి. ఇది వచ్చేసి మనకి బ్యాక్ సైడ్ మోటార్ కనెక్షన్స్ రిమూవ్ చేసినప్పుడు కూడా మనం జాగ్రత్తగా వీడియో కానీ ఫోటో కానీ తీసుకోవాలి. మన ఏ కేబుల్ ఎక్కడ ఉన్నది అనేది మళ్ళీ తర్వాత కన్ఫ్యూజ్ అవ్వకుండా ఉండడానికి మనకి బ్యాక్ సైడ్ బెల్ట్ కూడా రిమూవ్ చేస్తాను. ఇప్పుడు ఒకసారి మనం డ్రమ్ని బయటికి తీసుకురావాలి. ఇది హీటర్ కనెక్షన్స్ ఇవన్నీ బ్యాక్ సైడ్ ఇవన్నీ కనెక్షన్ ఇవి మాత్రం రిమూవ్ చేసేటప్పుడు తప్పనిసరిగా ఫోటో కానీ వీడియో కానీ తీసుకోండి, తర్వాత కన్ఫ్యూజ్ అవుతారు. ఈ విధంగా మనం బయటికి తీసుకొచ్చి చూడండి. ఇది ఓన్లీ బాడీ క్యాబినెట్. మన క్యాబినెట్ చూడండి ఎంత చెత్తగా ఉందో లోపల. ఇది వచ్చేసి మనకి టబ్ కంప్లీట్ గాను. ఇవి సస్పెన్షన్ చూడండి, టబ్ తో లాక్ చేస్తారు డైరెక్ట్ గా. మనకి బోస్ మిషన్ లోకి వచ్చేసరికి ఇవి టబ్ ని సీల్ చేసేస్తారు కంప్లీట్ గానే హీట్ చేసి. మనకి వేరే మిషన్ లో అయితే మనకి సైడ్ కి బోల్ట్లు ఉంటాయి, కానీ ఈ మిషన్ కి ఈ ఫెసిలిటీ ఉండదు, డైరెక్ట్ సీల్ చేసేస్తారు. అందుకే చాలా మంది టెక్నీషియన్ కి బోస్ మిషన్ ఏంటంటే కొద్దిగా చిరాకు. దీన్ని ఓపెన్ చేయడానికి కొద్దిగా చాలా కష్టంతో కూడుకున్నది, ఎక్కువ టైం వేస్ట్ అయిపోద్ది. దీన్ని ఓపెన్ చేయడానికి ఎక్కువ టైం పడుతుంది. బ్యాక్ సైడ్ మనకి ఫుల్లీ అనేది రిమూవ్ చేసుకోవాలి ముందుగా. ఈ విధంగా ఫుల్లీ బోల్ట్ ఓపెన్ చేసుకుని ఫుల్లీస్ ఇవన్నీ కూడా తీసుకున్న తర్వాత మనకి మోటార్ కూడా పూర్తిగా ఇప్పేసి అప్పుడు టబ్ అనేది ఓపెన్ చేయాలి. ఎందుకంటే ఎక్కడ కూడా డ్యామేజ్ అవ్వకూడదు. మనం టబ్ ఓపెన్ చేసేటప్పుడు కూడా చాలా జాగ్రత్తగా ఉండాలి. మీకు అది కూడా చూపిస్తాను. ఇది వచ్చేసి మొత్తం క్యాబినెట్ ఈ విధంగా ఉంది. మొత్తం రిమూవ్ చేసిన తర్వాత చూడండి, ఏదైనా ఒక యాక్సిల్ బ్లేడ్ కానీ లేదంటే చిన్నది షార్ప్గా ఉన్న శానం లాంటిది కానీ ఏదో దాంతో చాలా జాగ్రత్తగా తీయాలండి. ఇక్కడ టబ్ రిమూవ్ చేసి చిన్న మిస్టేక్ చేసినా సరే మనకి టబ్ అనేది ఏమాత్రం చిన్నది క్రాక్ ఇచ్చినా ఏమాత్రం చిన్న డ్యామేజ్ అయినా సరే మనకి ఖచ్చితంగా మొత్తం కొత్తది రీప్లేస్ చేయాలి. ఇంకా వేరే ఆప్షన్ ఉండదు. చాలా జాగ్రత్తగా రిమూవ్ చేయాలి. ఈ విధంగా యాక్సిల్ బ్లేడ్ తో కొట్టి నిదానంగా రిమూవ్ చేసుకురావాలి. చూడండి, ఈ విధంగా స్లోగా దాన్ని మొత్తాన్ని ఇలా కట్ చేసుకురావాలి. అది సీల్ చేసిందంతా ఈ విధంగా సీల్ చేసిన తర్వాత ఓపెన్ అయిపోయింది. చూడండి, మనకి సస్పెన్షన్స్ ఈ విధంగా లాక్ చేసి ఉంటాయి డ్రమ్ తో పాటు. చూడండి, మనకి డ్రమ్ లోపల స్పైడర్ ఏ విధంగా ఉందో. స్పైడర్ అనేది కంప్లీట్ గా డ్యామేజ్ అయిపోయింది. మనకి ఫ్రంట్ నుంచి కానీ స్మోక్ వచ్చిందంటే ఖచ్చితంగా 100% స్పైడర్ డ్యామేజ్ అయిపోయినట్టండి. మనకి స్పైడర్ డ్యామేజ్ అయినప్పుడు మాత్రమే డ్రమ్ అనేది ముందుకు వాలిపోద్ది. చూడండి, మనకి బ్యాక్ సైడ్ టబ్ కవర్ కూడా చాలా ఎక్కువ డస్ట్ ఉంది. ఇది వచ్చేసి ఫ్రంట్ టబ్ కవర్. ఓకే, చూడండి ఎంత ఎలా ఉన్నాయో. ఇది చూడండి, ఇవన్నీ మనం ఓపెన్ చేసిన గ్లో సంబంధించినవి ఇవన్నీ లాక్ చేసిన ఇవన్నీ నీట్ గా క్లియర్ చేసుకోవాలి. ఈ విధంగా క్లీన్ చేసుకున్న తర్వాతే చూడండి, ఇదంతా స్పైడర్ డ్యామేజ్ అయింది కదా, స్పైడర్దే. ఇది చూడండి, మనకి స్పైడర్ పూర్తిగా డ్యామేజ్ అయిపోయింది. అంటే మనం డిటర్జెంట్ వాడడం వల్ల స్పైడర్ మొత్తాన్ని తినేసింది డిటర్జెంట్. ఈ విధంగా చూడండి, ఇవి వచ్చేసి మనకి స్పైడర్ బోల్ట్లు. మన స్పైడర్ బోల్ట్ రిమూవ్ చేయడానికి ముందు కింద ప్లాస్టిక్ ఉన్నాయి కదా, ఈ ప్లాస్టిక్ ని రిమూవ్ చేసుకోవాలి. ఎందుకంటే హీట్ కరిగిపోతాయి. జస్ట్ ఆ కింద ఆన్ చేసి మీదకి లాగితే ఓపెన్ అయిపోతాయి. ఈ విధంగా ఓపెన్ చేసిన తర్వాత ఇవి పక్కన పెట్టుకుందాం. మనం స్పైడర్ బోల్ట్ ఓపెన్ చేయాలంటే తప్పనిసరిగా మనకి గన్ ఉండాలి. ఈ హీట్ గన్ పెట్టుకొని ఈ విధంగా కాల్చాలి. ఈ విధంగా కాల్చిన తర్వాత మాత్రమే మనకి స్పైడర్ అనేది ఓపెన్ అవుతుంది. నార్మల్ గా అయితే ఇవి ఓపెన్ అవ్వ స్లిప్ అయిపోతుంటాయి. ఈ విధంగా హీట్ చేసుకొని చూడండి, కొద్దిగా ఎక్కువగా హీట్ చేయాలి. డ్రమ్ విషయంలో మాత్రం కొద్ది జాగ్రత్త, ఒకే చోట హీట్ చేయకుండా కంటిన్యూగా చుట్టూ హీట్ చేసుకురావాలి. ఈ విధంగా హీట్ చేసుకొని ఎల్లంకితో ఓపెన్ చేసుకుంటే ఓపెన్ అయిపోతాయి. కొన్నిట్లకి స్టార్ ఉంటుంది, కొన్నిట్లు బోల్ట్లు ఉంటాయి, కొన్నిట్లకి ఈ విధంగా ఎల్లంకీస్ ఉంటాయి. ఈ విధంగా ఎల్లంకి అయితే పెట్టి ఎల్లంకి నెంబర్ 4 ఇది.
దీనికి ఎల్లంకి నెంబర్ 4 ఇచ్చారు. ఈ విధంగా మొత్తం ఓపెన్ చేస్తాను చూడండి, హీట్ చేసి మొత్తం. ఇప్పుడు స్పైడర్ ఇప్పుడు మీదకి తీస్తాను చూడండి. చూడండి ఈ విధంగా డ్యామేజ్ అయిపోయింది, స్పైడర్ మొత్తం డ్యామేజ్ అయిపోయింది. ఇదంతా స్పైడర్ తినేసింది, సర్ఫిక్సల్ తినేసింది ఇదంతా. చూడండి ఇదంతా డస్ట్, స్పైడర్ డ్యామేజ్ అయిన డస్ట్ ఇదంతా. ఈ విధంగా మొత్తం డ్రమ్ అంతా క్లీన్ చేసుకోవాలి. ఈ విధంగా క్లీన్ చేసిన తర్వాత అప్పుడు మళ్ళీ కొత్త స్పైడర్ అనేది ఎక్కించాలి. ఇదంతా మనకి స్పైడర్ నుంచి వచ్చిందంటే డిటర్జెంట్ వాడడం వల్ల స్పైడర్ మొత్తం డ్యామేజ్ అయిపోయి ఈ విధంగా తయారైంది. ఏ మిషన్ కైనా మ్యాక్సిమం ఇలా ఉంటది చూడండి. ఇది పాత స్పైడర్ ముక్క ముక్కలు విరిగిపోయింది. వచ్చేసి మనకి స్పైడర్ బోల్ట్లు, డ్రమ్ బోల్ట్లు. ఇది మొత్తం డ్రమ్ మొత్తం క్లీన్ చేసుకోవాలి. ఇదంతా క్లీన్ చేసుకోవాలి. ఓపెన్ చేసాం కాబట్టి మొత్తం క్లీన్ చేసేద్దాం. ఈ విధంగా క్లీన్ చేసిన తర్వాత అప్పుడు కొత్త స్పైడర్ అనేది ఎక్కించాలి. చూడండి మనకి ఈ విధంగా మొత్తం డ్రమ్ అంతా క్లీన్ చేస్తాం. ఇది వచ్చేసి మనకి పాత స్పైడర్, ఇది వచ్చేసి మనకి కొత్త స్పైడర్. తీసుకొచ్చినప్పుడు మాత్రం చాలా జాగ్రత్తగా ఉండాలి. మొత్తం ఇదంతా కటింగ్స్ అన్ని చెక్ చేసుకోవాలి లెంత్ అంటానా, లేకపోతే అవి లోపలికి సిట్టింగ్ అవ్వదు. బ్యాక్ సైడ్ టబ్ కవర్ ఉంటది కదా, దాని బేరింగ్ లోకి సిట్టింగ్ అవ్వదు. నీట్గా ఈ విధంగా సేమ్ స్పైడర్ తీసుకొచ్చితే చాలా ఈజీగా ఫిట్ అయిపోద్ది. అది కష్టపడాల్సింది అయితే ఏముండదు. ఈ విధంగా ఫిట్ చేసిన తర్వాత మళ్ళీ వీటిని బోల్ట్లు అనేవి టైట్ చేసుకోవాలి. చూడండి ఒకసారి మీకు నేను చూపిస్తాను. అవి ఇంతే స్పైడర్, ఇంత మించి ఏముండదు. మొత్తం దిగ్గొడేసాం. ఈ విధంగా మొత్తం కంప్లీట్గా వర్క్ అయిపోయింది. సో దీన్ని ఈ విధంగా బోల్ట్లు అనేవి టైట్ చేసుకోవడం. ఈ విధంగా టైట్ చేసుకోవాలి. మొత్తం 3 వైపులు కూడా ఒక్కో దానికి 2 స్క్రూలు చొప్పున ఉంటాయి. చూడండి చూపిస్తాను. వెనక్కి నెంబర్ 4 అయితే ఇందాక ఏంటి ఓపెన్ చేసాం కదా, అందుకని యథావిధిగా మళ్ళీ మనం టైట్ చేసుకోవాలి. చూడండి ఇప్పుడు 3 వైపులు కూడా మనం ఈ విధంగా స్పైడర్ అనేది డ్రమ్కి బిగించాం. ఓకే, ఇప్పటి వరకు ఓకే. ఇది వచ్చేసి మనకి టబ్ బ్యాక్ కవర్. ఇవి మనకి బేరింగ్స్ అందరూ వీటిలో మనం క్లీన్ చేసుకొని గ్రీజ్ పెట్టుకోవాలి. ఇందాక మనం డ్రమ్లో ఓపెన్ చేసాం కదండి, అవి ఇవి యాక్చువల్లీ మళ్ళీ వాటికి లాక్స్ ఉంటాయి. జస్ట్ ఇందాక మనం ఫస్ట్లో మనం ఓపెన్ చేసాం కదా, అలా ముందుకెట్టి ఇలా లాగితే మనకు లాక్ అయిపోద్ది. మనం సైడ్కి లాక్కోవాలా, ముందుకు లాగాల. లాక్ అయిపోయిన తర్వాత దాన్ని లాక్ చేసుకోవాలి. మీద ఒక చిన్న పాయింట్ ఉంటుంది, దాని కిందకి నొక్కితే అయిపోద్ది. ఈ విధంగా 3 కూడా టైట్ చేసుకున్నాం. ఇది మనకి డ్రమ్ము. ఇవి వచ్చేసి మనకి పాత సస్పెన్షన్స్, అదే షాక్ అబ్జర్వర్స్. ఇవి కొత్తవి. ఇవి కూడా మనం రీప్లేస్ చేసుకోవాలి. ఇవి గ్లో చేసేటప్పుడు మాత్రం అట్టించేయాలి. జస్ట్ ఇవి లాగేసి ఇవి కొత్త యాస్టిస్గా ఇలా పుష్ చేస్తే అయిపోద్ది. ఇటోటి ఇవి పాతవే, ఇవి కొత్తవే. ఇది వచ్చేసి డ్రమ్ము, ఇది వచ్చేసి బ్యాక్ టబ్ కవర్. చూడండి మనకి డ్రమ్ మొత్తం పామేసింది. ఇవన్నీ చిన్న ముక్కల కింద లేచిపోయాయి. అవన్నీ కూడా క్లీన్ చేసుకోవాలి. అంటే మళ్ళీ వాషింగ్ అవుతున్న టైంలో ఇవి లోపల పడి మరి చెండాలం చేసేస్తే ఇవంతా నీట్గా ఇప్పుడు తీసుకోవాలి. చూడండి ఇదంతా ఈ ఎడ్జ్ ఎలా వచ్చిందో ఇదంతా నీట్గా రిమూవ్ చేస్తాను. చూడండి ఇదంతా ప్లాస్టిక్, అదే రబ్బరు వీటికి అడ్డుకిపోయింది దానికి. ఈ డ్రమ్ లోపల చూడండి ఇందాక ఓపెన్ చేసాం కదా, అప్పుడు ఓపెన్ చేసినప్పుడు ఇవన్నీ ఉండిపోయి ఇవన్నీ నీట్గా రిమూవ్ చేసుకొని ఇందులో మనం సిలికాన్ జెల్ ఉంటుంది కదండి, గమ్, అది వేసుకోవాలి. ముందుగా మనం టబ్ ఒకసారి పెట్టి ఎక్కడెక్కడ హోల్స్ పెట్టుకోవాలో చూసుకోవాలి. ఈ హోల్స్ పెట్టేటప్పుడు మాత్రం కొద్దిగా జాగ్రత్తగా ఉండండి. ఇది వచ్చి మనకు సోల్డర్ కండి ఉంటుంది కదా, సోల్డర్, దాంతో హోల్స్ అయితే చేస్తున్నాను. ఈ విధంగా అటుకేస్తే డ్రమ్ముకి తగలకుండా కేవలం హోల్స్ పెట్టాలి. ఎందుకంటే చిన్నది అటుకేస్తే తగిలినా సరే కన్నం పడిపోయిందా ఇంక మనం ఏం చేయలేము దీన్ని. చూడండి హోల్స్ అయితే పెట్టాను. ఈ విధంగా పెట్టిన తర్వాత ఇందులో సిలికాన్ జెల్ వేసుకొని బోల్ట్ అన్ని బిగించుకోవాలి. మనకి జెల్ వేసేటప్పుడు నేను ఒక్కనే ఉండడం వల్ల చూపించడం కొద్దిగా ఇబ్బంది అయింది. అంటే మొత్తం చేతి నిండా జెల్ అంటికిపోయింది. సో చూడండి ఆల్రెడీ మనం జెల్ అయితే వేసాను. సిలికాన్ గమ్, అది రబ్బర్లా ఉంటుంది. మీకు చూపిస్తాను అది కూడా. ఇది
మనకి అల్యూమినియం విండోస్కి వాడతారు కదా అది. ఇది వేసి అంటించేస్తే అయిపోద్ది. చూడండి ఈ విధంగా అంటించుకోవాలి. డ్రమ్ మొత్తం చూసారా, మొత్తం సీల్ చేసి మొత్తం బోల్ట్లు అయితే ఇస్తాం. ఈ బయట కూడా ఏమైనా చిన్న చిన్న లీకేజ్లు అవుట్ అవ్వకుండా కొద్దిగా నీట్గా బయట కూడా లైట్గా అప్లై చేస్తున్నాం. మనకి చూడండి డ్రమ్ చాలా ఫ్రీగా తిరుగుతుంది. ఎక్కడ ఏమి కూడా అడ్లేదు. ఎక్కడైనా సౌండ్ ఏమైనా వస్తుంది అనేది ఇప్పుడే చూసుకోవాలి. ఒకసారి అంటించేస్తే మళ్ళీ ప్రాబ్లం అయిపోద్ది. మళ్ళీ ఫస్ట్ నుంచి పీక్కొని రావాలి అవన్నీ. ఒక నైట్ అంతా వదిలేసాం. మార్నింగ్ చూడండి ఆరిపోయింది మొత్తం. చూసారా? ఓకే, మొత్తం ఇదంతా ఆరిపోయింది. ఇప్పుడు ఇది వచ్చేసి మనకి డ్రైన్ మోటార్ అండి. డ్రైన్ మోటార్ లైన్. దీనికే మనకి ప్రెషర్ స్విచ్ లైన్ కూడా దీనికి కనెక్ట్ అయి ఉంటుంది. ఈ విధంగా దాని ప్లేస్లో దాన్ని పెట్టేసి ఇక్కడ మనకు ఒక స్క్రూ ఉంటుంది. చూస్తాను చూడండి. ఇది ఈ స్క్రూని టైట్ చేసుకుంటే ఆటోమేటిక్ ఇది టైట్ అయిపోద్ది. ఈ విధంగా టైట్ చేస్తే మనకు ఆటోమేటిక్ ఇది టైట్గా అయిపోద్ది. అది లాక్ అయిపోద్ది దాన్ని. ఓకే, ఇది వచ్చేసి మనకి మోటార్ బ్యాక్ సైడ్ కవర్ ఒకటి ఉందండి. వాటర్ అటు ఏం పడకుండా మోటార్ మీద. ఇది వచ్చేసి మనకు మోటార్ కనెక్షన్స్, అదే మోటార్ సిట్టింగ్ లైన్స్ అవి. మనకి డ్రమ్కి మోటార్ అటాచ్ అయి ఉంటుంది. దాని సిట్టింగ్స్ అవి జాగ్రత్తగా వాటి స్థానంలో వాటి పెట్టి ఎలా ముందుకు తోస్తే ఆటోమేటిక్గా లాక్ అయిపోద్ది. చూడండి ఈ విధంగా లాక్ చేసుకొని ఇక్కడ 2 స్క్రూస్ ఉంటాయి. అవి కూడా చూస్తున్నాం. ఇగో ఈ 2 స్క్రూస్ కూడా టైట్ చేసుకుంటే మనకి మోటార్ అనేది డ్రమ్ముకు లాక్ అయిపోద్ది. ఈ విధంగా టైట్ చేసుకున్నాం. ఇది వచ్చేసి మనకి క్యాబినెట్ మొత్తం. ఇవి చూడండి కింద ఇవి సస్పెన్షన్స్. ఇవి 2 దాని స్క్రూస్ 2ను. ఇది వచ్చేసి మనకి ఇన్లెట్ వాల్వ్ టబ్ లైన్. ఇది దీనికి లాక్ ఉంటుంది. ఈ విధంగా లాక్ నొక్కి ముందుకు తోస్తే మనకి లాక్ అయిపోద్ది. ఇది వచ్చేసి మనకి డిటర్జెంట్ టబ్ నుంచి డ్రమ్లోకి వాటర్ వెళ్ళే లైను. మనం ఇప్పుడు ఈ డ్రమ్ని తీసుకొచ్చి క్యాబినెట్లో తీసుకురావాలి. ఈ విధంగా తీసుకొని మీద 2 స్ప్రింగ్స్ ఉంటాయి. అవి తగిలించేసుకొని కింద సస్పెన్షన్స్ ఉంటాయి చూడండి, ఇందాక షాక్ అబ్జర్వర్స్. వాటి స్థానంలో బోల్ట్లు అయితే వేసుకోవాలి. కొన్నిటికి అయితే లాక్స్ ఉంటాయి, వీటికైతే బోల్ట్లు వచ్చాయి. చూడండి ఇటు ఒకటి వేస్తాం. ఇది కూడా టైట్ చేసుకున్నాను. ఇది వచ్చేసి మనకి డ్రైన్ పంపు, అంటే మన డ్రమ్లో వాటర్ బయటికి డ్రైన్ చేసి పంపు ఇదే. దీన్ని కూడా స్క్రూస్ వేసి బిగించుకున్నాం. అంటే మన లోపల ఉన్న సస్పెన్షన్ ఓపెన్ చేసి టైట్ చేయాలంటే మనకి ఇది అడ్డుగా ఉంటుంది. దీన్ని ఓపెన్ చేసుకుంటే మనకి పీస్ఫుల్గా దాన్ని అయితే బిగించవచ్చు. ఓకే, ఇది కూడా అయిపోయింది. ఈ విధంగా టైట్ చేసుకున్న తర్వాత మనకి ఒకసారి ఏమైనా వాటర్ లీకేజ్ ఏమైనా అవుతుందని చెప్పేసి కొద్దిగా వాటర్ వేసి అయితే చూసుకున్నాం. మళ్ళీ టైట్ చేసుకున్న తర్వాత మొత్తం బాడీ అంతా బిగించిన తర్వాత వాటర్ లీకేజ్ అయిందంటే ప్రాబ్లం అవుతుంది. సో అన్నీ పెట్టుకొని ఒకసారి మనకి వాటర్ అయితే వేసి ఒక 2 అవర్స్ అంతా వదిలేసాం. చూడండి 2 అవర్స్ తర్వాత మనకి ఎక్కడ కూడా వాటర్ లీకేజ్ అయితే అవ్వలేదు. ఇది మనకి ప్రెషర్ లైను, ఇది డ్రైన్ మోటారు. ఇది చూడండి మనకి డ్రమ్ అయితే తిరుగుతుంది, వాటర్ ఉంది. ఎక్కడ మనకి వాటర్ లీకేజ్ అయితే అవ్వలేదు. మనకి ఇది వచ్చేసి మోటార్ కనెక్షన్స్ ఇందాక ఫస్ట్లో ఓపెన్ చేసాం కదా, అవి వాటిని జాగ్రత్త ఏ ప్లేస్లో ఉన్నాయో వాటి ప్లేస్లో వాటిని ఫిట్ చేసుకోవాలి. ఈ విధంగాన మోటార్ లైన్ వీటికి లైన్లు ఇస్తాం. ఇది బ్యాక్ సైడ్ హీటర్ లైను. హీటర్ లైన్ కూడా వాటికి ఇచ్చుకోవాలి కనెక్షన్స్. దేని వాటికి ఇది వచ్చి పాజిటివ్, నెగిటివ్, ఇది గ్రౌండ్. ఈ విధంగా వీటికి కనెక్షన్స్ ఇచ్చుకున్న తర్వాత చూడండి మొత్తం ఇది మనం ఫస్ట్లో ఓపెన్ చేసినప్పుడు వీడియో తీసుకోవాలి నీట్గా. ఇది వచ్చేసి మనకి బ్యాక్ సైడ్ డ్రమ్ది ఉంటుంది కదండి, పుల్లీ లైన్. డ్రమ్ ఈ పుల్లీ అనేది కరెక్ట్గా వాటి సిట్టింగ్ ఉంటుంది. యాస్టీస్గా ఆ సిట్టింగ్ అనేది మనం బోల్ట్ వేసుకొని టైట్ చేసుకోవాలి. ఈ టైట్ చేసుకున్న తర్వాత కొద్దిగా జాగ్రత్త చూసుకోండి. ఏలే అని ఇందులో పడినాయంటే అవి
కొద్దిగా ఇబ్బంది పడాల్సి వస్తుంది. ఆ మయాన్ని ఏవైనా స్క్రూ డ్రైవర్ పెట్టి లేదా స్పానర్ లాంటిది ఏదైనా పెట్టి ఈ విధంగా మనం టైట్ చేసుకుంటే మనకి టైట్ అయిపోద్ది. ఎవరు పట్టుకోవాల్సిన అవసరం లేదు. ఈ విధంగా టైట్ చేస్తే టైట్ అయిపోతది. ఓకే. చూడండి. కిందగా పెట్టి కొంచెం గట్టిగా పట్టేస్తే సరిపోద్ది. మరి అంత గట్టిగా ఎయకండి, బోల్ట్ అయితే తిరిగిపోద్ది. ఓకే. మనకిదొచ్చేసి వెయిట్ అదే బ్యాలెన్స్‌డ్ వెయిట్ అని చెప్పాను కదా! అది. వీటికి మీదన కూడా 2 ఇవి బోల్ట్లుంటాయి. వాటి ప్లేస్‌లో పెట్టేసి జస్ట్ ఇలా పెట్టి ఈ విధంగా పెట్టుకుంటే అయిపోద్ది. దీన్ని బోల్ట్‌లేసి టైట్ చేసుకోవాలి ఇవి. ఈ విధంగాన. ఈ 13 బెట్టిది. వీటిని టైట్ చేసుకున్న తర్వాత మనకి ఫ్రంట్ కూడా ఉంటది. సేమ్ ఫ్రంట్ కూడా అదే విధంగా మనం టైట్ చేసుకోవాలి. ఓకే. అడ్జస్ట్‌మెంట్ వెయిట్ ఇది మిషన్‌కి. ఓకే. మా ఫ్రంట్ సెక్షన్‌లో కూడా ఉంటదని చెప్పాను కదా! ఇది ఫ్రంట్. ఫ్రంట్ కూడా వాటి సిట్టింగ్స్‌లో జాగ్రత్తగా పెట్టుకోవద్దు. ఇది పెట్టేటప్పుడు జాగ్రత్తగా చూసుకోండి. ఒకవేళ కింద పడిన ఏం పడిన ఇరిగిపోతే ప్లస్ మన కాలు మీద అటు పడే అవకాశాలుంటాయి. ఈ విధంగా దీన్ని కూడా టైట్ చేసుకోవాలి. చూడండి, ఇంకా మనం వాటర్ రిమూవ్ చేయలేదు. సో, కొద్దిగా వాటర్ పడుతుంది. ఈ విధంగా టైట్ చేసుకున్న వీటిని కూడా. సో, ఇక్కడి వరకు అయితే అయిపోయింది. ఫైనల్‌గా ఇలా ఉంది. మనకి ఇది వచ్చేసి డిటర్జెంట్ ట్రే. బ్యాక్ సైడ్ మనకి ఇన్లెట్ వాల్ నుంచి మనకి డిటర్జెంట్‌ని టబ్‌లోకి తీసుకెళ్తారు. ఇందులో మనం డిటర్జెంట్ వేసుకుంటాం. వాటి కనెక్షన్స్ కూడా వెయిట్ కాడికి ఇచ్చుకోవాలి. ఈ విధంగాన చూడండి, ఇన్లెట్ వాల్ లైన్స్ ఇచ్చేస్తున్నాను. ఓకే. దీనికి చిన్న ముందు లాక్స్ ఉంటాయి, చిన్న క్లిప్‌లు. ఇవి ఇలా నొక్కి వెనక్కి తోస్తే అయిపోద్ది. లాక్ అయిపోతాయి. చూపిస్తాను. ఈ విధంగా ఇలా ఉంటది కదా! లాక్‌ని జస్ట్ ఇలా నొక్కి పట్టుకుంటే మనకది కొద్దిగా ఎక్స్‌పాండ్ అవుతది. ఈ విధంగా నొక్కి పట్టుకోవాలి. ఒకసారి చూపిస్తాను. ఈ విధంగా నొక్కి పట్టుకొని ఇలా ముందుకు తోస్తే అయిపోద్ది. ఓకే. ఆటోమేటిక్‌గా అది విడిచిపోద్ది ఫ్లవర్ లాగా. సో, ఫైనల్‌గా మనకి డిటర్జెంట్ టబ్ వేసాం. ఇది వచ్చేసి ఫ్రంట్ ప్యానెల్. మనకి ఫ్రంట్ ప్యానెల్‌కి ముందున 2 లాక్స్ ఉంటాయి. ఆ లాక్స్‌లో కరెక్ట్‌గా సిట్టింగ్ చేయాలండి. లేకపోతే మనకి గ్యాప్ వచ్చేస్తది. సౌండ్ కూడా వచ్చేస్తది. చూడండి, ఇవి లాక్స్. మనకి ఫ్రంట్ కూడా డోర్ స్విచ్ ఉంటది. మనం ఫ్యాన్లు ఎట్టేటప్పుడు డోర్ స్విచ్ అనేది కనెక్ట్ చేసుకోవాలి. ఇది డోర్ స్విచ్ యొక్క కనెక్టర్ ప్లగ్. ఈ విధంగా దాని ప్లగ్ స్విచ్ ఫ్రంట్ ప్యానెల్ టైట్ చేసుకునే ముందు మనం గ్యాస్కెట్ కూడా ఒకసారి ముందుకు లాగి చూసుకోవాలి. ఓకే. అంతా బాగానే ఉంది. ఇప్పుడు ఫ్రంట్ ప్యానెల్ అయితే ఎక్కించాను. చూడండి, మనకి ఫ్రంట్ ప్యానెల్‌కి ఇటు ఒకటి, అటు ఒకటి 2 స్క్రూస్ ఉంటాయి. ప్లస్ కిందన కూడా దానికి స్క్రూస్ ఉంటాయి. మన సెట్టింగ్స్ అనేది కరెక్ట్‌గా పెట్టుకోవాలి. దాంతో పాటు డోర్ స్విచ్ కనెక్టర్ కూడా పెట్టేసుకోవాలి. ఎందుకంటే మన డోర్ స్విచ్ గాని కనెక్ట్ అవ్వకపోతే మిషన్ అనేది పనిచేయదు. డోర్ స్విచ్ ఎర్రర్ చూపిస్తది. సో, మన గ్యాస్కెట్ అనేది నీట్‌గా బయటికి తీసుకొని వాటి సిట్టింగ్ ఏరియాస్ ఉంటాయి. దానికి ఒక ఎడ్జ్ ఉంటది. ఎడ్జ్ నుంచి దానికి ఒక సిట్టింగ్ ఉంటది. యాస్టీస్‌గా దాని ప్లేస్‌లో దాన్ని పెట్టి మీకు చూపిస్తాను చూడండి. ఇది వచ్చేసి మనకి ఫ్రంట్ ప్యానెల్ కనెక్షన్స్. ఇది పీసీబీ. ఇది వచ్చేసి మనం డిటర్జెంట్ లైన్ కనెక్ట్ చేసుకున్న ట్రబ్‌ది ఇన్లెట్ వాల్వ్ ఇదని. ఇది చూడండి, ఎడ్జ్ ఉంటది కదా అని చెప్పాను కదా! ఈ ఎడ్జ్ నీట్‌గా ఇందులో సిట్టింగ్ చేయాలి జాగ్రత్తగాను. ఈ విధంగా సెట్టింగ్ చేసుకున్న తర్వాత దీనికి స్ప్రింగ్ ఉంటది. ఈ విధంగా స్ప్రింగ్‌ని లాక్ చేసుకోవాలి. ఈ లాక్ చేసుకునేటప్పుడు కొద్దిగా ఇబ్బంది పెడతది. జాగ్రత్తగా చూసుకోవాలండి. మనకి పీసీబీ ఇందాక చూపించాను కదా! ఈ పీసీబీ కూడా కనెక్ట్ చేసుకోవాలి వేటికవి. ఇవి వచ్చేసి మనకు పవర్ కనెక్షన్స్. ఇవి ఫస్ట్‌లో మనం రిమూవ్ చేసేటప్పుడు వైరింగ్ అనేది ఒక ఫోటో గాని లేదా ఒక వీడియో గాని తీసుకోవాలి. ఎందుకంటే తర్వాత కన్‌ఫ్యూజ్ అవ్వకుండా. ఇవి వచ్చేసి మనకి ఫ్రంట్ ప్యానెల్‌వి. అవి ఇన్లెట్ వాల్వ్, మనకి ప్రెజర్ స్విచ్, వీటికి సంబంధించిన కనెక్షన్ ఇవన్నీ. చూడండి, వీటికే కనెక్ట్ చేస్తాను నీట్‌గాను. ఓకే. సో, మనకి ఫ్రంట్ సెక్షన్ పీసీబీ అన్నీ అయిపోయాయి. ఇప్పుడు మన పీసీబీని సెట్టింగ్ చేసుకోవాలి. మీదన దీనికి ఒక ఛానెల్ ఉంటది. అదే ఈ విధంగా ఛానెల్‌లా ఉంటది. దీన్ని టైట్ చేసుకొని దీనికి మనకి పీసీబీ అనేది లాక్ అవుతది.
ఇవి చూడండి, ఇవన్నీ పీసీబీ ఫ్రంట్ ప్యానల్ లాక్ చేయడానికి. ఈ డిటర్జెంట్ ట్రై కూడా దీనికి లాక్ అయి ఉంటుంది. ఒకసారి చూసుకోవాలి, ఇది వాటిని కూడా లాక్ సెట్ కరెక్ట్గా పెట్టుకోవాలి. మనం పీసీబీని ఈ విధంగా ఈ ఛానల్ అనేది లాక్ అయిపోద్ది. చూడండి వీటి లాక్స్ ఇవి. జస్ట్ ఇలా పెట్టి ముందుకు పుష్ చేస్తే మనకు లాక్ అయిపోతాయి. చూడండి అన్నీ లాక్ అయిపోయాయి. ఓకే, మనకి మిషన్ అయితే కంప్లీట్గా అయిపోయింది. మనకి దీనికి ఒక 2 స్క్రూస్ ఉంటాయి, ఇక్కడ ఒకటి ఇక్కడ ఒకటి. సో వాటిని కూడా టైట్ చేసుకోవాలి. ఈ విధంగా టైట్ చేసుకున్న తర్వాత ఒకసారి మిషన్ అయితే స్టార్ట్ చేద్దాం. ఇది మనకి బెల్ట్ బ్యాక్ సైడ్. ఈ విధంగా బెల్ట్ అనేది కూడా ఎక్కించుకోవాలి. ఓకే, బెల్ట్ ఎక్కించాను. ఒకసారి మిషన్ అయితే స్టార్ట్ చేద్దాం. చూడండి మిషన్ అయితే స్టార్ట్ చేశాను. చూడండి మనకి స్పిన్ పెట్టాను, మిషన్ అయితే స్టార్ట్ అయింది, స్పిన్లో ఉంది. మనకి డ్రమ్ అయితే మూవ్మెంట్ అవుతుంది, డ్రమ్ అయితే స్టార్ట్ అయింది, తిరుగుతుంది. ఒకసారి నార్మల్గా వాషింగ్ పెట్టాం. మా ఏరియాలో కొద్దిగా మాకు షాప్ దగ్గర ట్యాప్ లేదండి, సో అందుకని వాటర్ వేసాను. చూడండి మనకు వాటర్ కూడా వాషింగ్ కూడా అవుతుంది. ఓకే, మిషన్ కంప్లైంట్ అయితే అయిపోయిందండి. ఒకసారి మీకు ఫైనల్గా స్పిన్ పెట్టి కూడా చూపిస్తాను. చూడండి మనకి స్పిన్ పెట్టాను, మిషన్ అయితే రన్ అవుతుంది. ఇది బాష్ సిరీస్ 2 మిషన్, ఇది ఆటోమేటిక్ 800 RPM. సో మనకి స్పిన్ అయితే అవుతుంది. ఫైనల్గా మన కంప్లైంట్ అయితే అయిపోయిందండి. బ్యాక్ ప్యానల్ ఉంటుంది కదా, బ్యాక్ ప్యానల్ కూడా ముందుకి చిన్న లాక్ ఉంటుంది, లాక్ని పెట్టి ముందుకు తోస్తే లాక్ అయిపోద్ది. అంతే, చూడండి మనకి లాక్ అయిపోయింది. ఇటు 2 స్క్రూస్ ఉంటాయి. ఈ స్క్రూస్ వేసిన తర్వాత కింద కూడా మనకు ఒక చిన్న క్యాప్ లాంటి ఉంటుంది పెన్లో, అది కూడా ఈ పెన్లో కూడా టైట్ చేసుకుంటే మనకి మిషన్ కంప్లైంట్ అయితే అయిపోయింది. ఓకే అండి, థ్యాంక్ యూ.